సిరప్ రెడీ చేస్తున్నావా? దగ్గొస్తుందా? ఏమేమి తీసుకున్నావు మరి? ఫస్ట్ ఏం తీసుకోవాలి? జింజర్ తీసుకొని దంచాలా? దంచి జ్యూస్ తీసి తేనె మిక్స్ చేసి తాగాలి, అంతే. సిరప్ అయిపోయింది. దంచిండు, పోస్తున్నావా? అవునా? తేనె, అల్లం జ్యూస్ లో తేనె 1 స్పూన్ వేసిండు, అంతే, చాలు. మిక్స్ చేసిన తర్వాత తాగడమే. తాగి చూపి. దగ్గు తగ్గుద్ది. రేపు తాగుతుండు. ఓకే, ఆను, అంతే. మింగో. అయిపోయింది. ఎలా ఉంది?